ދިއްދޫ ބޯންތަށި އެނގޭތަ؟ ދިއްދޫއަށް ނަން ކިޔާފަ އޮންނަ އެއްޗެއް ބޯތަށި ކިޔަނީ. މީ ދިއްދޫ މީހުންނަށް ނިސްބަތްކޮށް ކިޔާއުޅޭ ތާރީހީ މަޖާ ވާހަކައެއް. ތިލަދުންމަތީ އުތުރުބުރީގެ ވެރިކަން ކުރާ ރަށް ދިއްދޫއަށް މިވަގުތު ޓީމުން ކުރި ދަތުރުގަ އެންމެ ބޮޑު ޝައުގުވެރިކަމެއް އުފެދުނު އެއްކަމަކީ ބޯންތަށީގެ ވާހަކަ. އެކަމް މީކީ ބޯތަށި ކަންނެ، ކާއެއްޗެހި އަޅާ. އާއްމުކޮށް ކާތަކެތި އެޅުމަށް ބޭނުންކުރާ ބޯތައްޓަށް ދިއްދޫ މީހުން ސައި އަޅައިގެން ސައިބޯ ތައްޓެއްގެ ގޮތުގަ ނޭނގުމުގެ ތެރެއިން ބޭނުންކުރި ކަމަށް ދެކެވޭ ވާހަކަޔާ ޓީމުގެ ޝައުގުވެރިކަން އިތުރުވީ ރަށުގެ މަލަމަތިން ފެންނަން ހުރި ބޯންތަށީގެ މޮނިއުމެންޓުން. ދިއްދޫ މީހުންނަށް ބޯންތަށި ނުވަތަ ބޯތަށި ކިޔުނު ގޮތާ ބެހޭގޮތުން ރަށުގެ ދުވަސްވީ މީހުންގެ ވާހަކަ އަޑުއަހާލުމުން މިކަމުގެ ފޮރުވިފަވާ ހަގީގަތާ މިހާރުގެ ޒުވާނުންނަށް ބޯންތަށީގެ މައުލޫމާތު އިނގެނީ ކިހާވަރަކަށްތޯ މިވަގުތު ޓީމުން ބަލާލިން. މަމަމެން ރިހައަޅަން ވަރަށް ބޭނުންކުރޭ. އަދިވެސް ގޭގަ އެބަހުރި ތީގެ ބޮޑެތި ތައްޓާ އެއްޗިހި. ބޯތަށި، ލައްބަ. ބޯތަށި. ބޯތަށި. ބޯތައްޓެއްހޭ. ބޯތަށި ކަންނެ. ދިއްދޫ މީހުން ކިޔާނެ ބޯންތަށި. ދެން އެހެން މީހުން ކިޔާނެ ބޯތަށި. އަހަރުމެން ގެންގުޅޭ ރިހައަޅަން ސައިބޯކަށް ނުގެންގުޅެން. ކުރީގެ ބުނޭހެން ސައި އަޅާފަ ހުރީމަ ބޯތަށި ތިޔަ ކިޔަނީ. ތީ އަޅުގަނޑުމެން ރިހަ ވެސް އަޅަން، ދެން ކުރީ ޒަމާނު މީހުން ސައި ވެސް ބޮއެ ހަދާނެ ތީގެން. ބޯންތައްޓަކީ ކުރީ ޒަމާނުގަ ދިއްދޫ މީހުން ސައިއަޅަން ގެންގުޅުނު އެއްޗެއް ކަމަށް ދިއްދޫ ގިނަ މީހުންގެ ވާހަކަތަކުން ހާމަވި. ހަމަ އެހެންމެ ކުރީ ޒަމާނުގަ ދިއްދޫ މީހުން އަސޭކަރަޔަށް ދަތުރުކުރި ޒަމާނުގަ އެ ގައުމުން ގިނަ އަދަދަކަށް މި ބާވަތުގެ ތަށި އެތެރެކުރި. އަދި މާލެއަށް މި ބާވަތުގެ ތަށި ވިޔަފާރި ބޭނުމަށް ގެންދިޔަ ކަމަށްވެސް ދިއްދޫގެ އުމުރުން ދުވަސްވީ މީހުން ކިޔައިދިން. ކުރީ ޒަމާނުގަ ބައެއް އެހެން ރަށްރަށުގެ މީހުން ބޯންތަށި މި ނަން ބޭނުންކުރީ ދިއްދޫ މީހުންނަށް ކޮންމެވެސް ވަރަކަށް މަލާމަތްކުރުމުގެ ގޮތުން. ނަމަވެސް، ދިއްދޫގެ ރައްޔިތުން އެ ނަން ބަލައިގަތީ ވަރަށް ލޯތްބާއެކު. އެމީހުން ސާބިތުކޮށްދިނީ އެއީ މަލާމާތެއް ނޫންކަމަށާ، އެއީ އެރަށުގެ ބްރޭންޑް ނުވަތަ ހާއްސަ ސިފައެއް ކަމަށް. އެއީ އަޅުގަނޑުމެންގެ ރަށަށް ނިސްބަތްވާ އެއްޗެއް ތީކީ. ބޯތަށި މީ އަހަރުމެން ކިޔާނީ. އެހެން މީހުން ކިޔާ ގޮސް ނުކިޔާނަން، ބޯންތައްޓެއް ނުކިޔާނަން އަހަރުމެން. އަހަރުމެން ކިޔާ އުޅުނީ ބޯތަށި ވިއްޔަ. އެކި އުމުރުތަކުގެ މީހުންގެ ވާހަކަތަކުން ވެސް މިއީ ވަރަށް ކުރީއްސުރެ ރަށުގެ އަމިއްލަވަންތަކަމާ ގުޅުވައިގެން ބޭނުންކުރެވޭ ނަމެއްކަން ފާހަގަކުރޭ. ކުރީ ޒަމާނުގަ ބައެއް މީހުން މިއީ މަލާމާތުގެ ގޮތުގަ ބޭނުންކުރި ނަމެއްކަމަށްވިޔަސް، ދިއްދޫ ރައްޔިތުން ވަނީ އެ ނަން ބަލައިގަނެ، އެއީ އެމީހުންގެ އަމިއްލަވަންތަކަން ރަމްޒުކޮށްދޭ ފަހުރުވެރި ނަމަކަށް ހަދާފަ. މިހާރު ދިއްދޫ މީހަކު އަހަރެމެންނަކީ ބޯންތަށި ނުވަތަ ބޯތައްޓޭ ބުނަނީ އެ ރަށަށް އޮންނަ ލޯތްބެއްގެ ބޮޑުކަމުން.